দিছে। ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا ونبينا وحبيبنا ووسيلتنا وسندنا ومغيثنا وشفيعنا ودعانا وملجانا ومأوانا محمدا عبده ورسوله صلى الله تعالى عليه وسلم. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. والضحى والليل إذا سجى، ما ودعك ربك وما قلى. صدق الله العظيم. وقال تعالى في شأن نبينا مخبرا وآمرا: إن الله وملائكته يصلون على النبي، آمنوا صلوا عليه وسلموا تسليما. بسم الله والحمد لله. السلام عليك يا رسول الله. بسم الله والحمد لله. الصلاة والسلام عليك يا رسول الله. হযরত হাজিরিন, ওয়াজর বয়স আমার বাক্কা অইগেছে, মোটামুটি 5-7 বছর তো অইবো না, যাও। অত নিরিবিলি কুনুদিন ওয়াজ হুনছি না। আইজ অউ একবারে মাগরিব তো 7টা থাকি লইয়া আমি মাদ্রাসাত বওয়াত আছি। অউ ওয়াজ আমি হুনছি, আলহামদুলিল্লাহ। তো যাও, রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উপরে যে সময় আয়াত নাজিল অইছে কোরআন শরীফর اقرأ باسم ربك الذي خلق, অউ সূরার, সূরা আলাকর পাঁচ আয়াত নাজিল অইছে। নাজিল অওয়ার পরে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর কাছে ওহী আওয়া বন্ধ অইগেছে, ওহী আর আয় না। 7 দিন, 11 দিন, 40 দিন, 21 দিন, ইলা বিভিন্ন কওল অকল আছে। রাসূলুল্লাহর কাছে আর কুনু ওহী আয় না। মুশরিকিনে মক্কা যারা আছলো, মাতামাতি আরম্ভ করলো যে নবীর কাছে কুনু ওহী আয় না, তান আল্লায় তান লগ ছাড়ি দিছইন, তানে ভুলি গেছইন। আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর কথাগুলা যে সময় কর্ণগোচর অইলো, রাসূলুল্লাহ যে সময় হুনলা, এরপরে রাসূলুল্লাহ কিছু গমগিন অইগেলা, কিছু চিন্তাত পড়ি গেলা। অউ আল্লাহর জাতে সূরা নাজিল করইন, সূরা ওয়াদ-দুহা, সূরাতুদ দুহা, যেগুরে আমরা ওয়াদ-দুহার সূরা কই। والضحى والليل إذا سجى। ওয়াদ-দুহা দিয়া মুরাদ কিতা? বলে, ওয়াদ-দুহা দিয়া জুরকানির মধ্যে ইমাম মুহাম্মদ ইবনে আব্দুল বাকি জুরকানি রহমতুল্লাহি তাআলা আলাইহি আনইন, ওয়াদ-দুহা দি মুরাদ অইলো ওয়াজহুন নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আল্লাহর হাবিবর চেহারা মুবারক। ওয়াল-লাইলি ইযা সাজা, আর আল্লায় কইন, আমি কসম খাইয়ার রাত্রের, রাইত যে সময় ঘন অইযায়, গভীর অইযায়, রাইত গভীর অওয়ার পরে রাইত অন্ধকার অয়। আল্লাহর জাতে কইন, আমি রাইত অন্ধকার যে সময় অইযায়, কালা অইযায়, অউ সময়র কসম খাই। ওয়াল-লাইলি ইযা সাজা, রাইত যে সময় অন্ধকার অয়, গভীর অয়, অউ সময়র কসম খাইন। এইটুমাদি মুরাদ কিতা? বলে, এইটুমাদি মুরাদ অইলো মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর কালা জুলফে আম্বর। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর আশিক উম্মত অকল, রাসূলুল্লাহ দেখতে কিলা আছলা? আইজকাইল, আইজ তো বড় আপনারা ইবা দোদারাদি রাইনে বাবে ঠাঙ্গাইছো, আমি তো সচরাচর আপনারার ই লাইন দেই না। আইজ মানিলাইছি দারো মাদ্রাসা। হুন্না মানে কইছইন নানি, দামান দেখলে গুয়া গাছও নয়। 10:30টাত ফয়েজ খানো অইতায়। তো মাদ্রাসা আমি নেওয়া লাগে, ও তো আমি লইছি। এখন ই আতরাফর যুবক সুবরাইন যেতায় যে ওয়াজ করাইছইন, আর আমার ডাইনে বাউয়ে আশেপাশে মুরব্বী অকল আছইন, আরো আছইন, ইতা মাদ্রাসাত কান্দো করি মাটি বইছইন। আর যুবক সুবরাইন যেতা, ইতায় মাদ্রাসাত কাম করছইন। আমার বাড়িত করছইন না, আল্লার নবীর মাদ্রাসাত করছইন। ইগুইন্তে করছইন, আমি ডাক দিতে পাইছি, আইজ তারার ডাকো আমি না রইলে অইবো নি? ও আমি রওয়া লাগছে, তো যাও। রসুলুল্লাহ দেখতে কিলা আছলা? মৌ খাইতে কিলা? থুড়া মাতিও। কেমন মিঠা? থুড়া বুঝাইতে পারবায় নি? কেমন মিঠা? বিপরীত। হ্যাঁ? কুনগে কইছে রে বো মৌর লাখান মিঠা? ও, বড় ফাকনা মাল, এ? মৌ খাইতে কতখান মিঠা, যে জিব্বাত দিছে না, মৌয়ের তুলনা, মৌয়ের যে মিষ্টি যেটা আছে, এটার তুলনা অন্য কিছু দিয়া হয় না। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম কিলা আছলা ইখান কেউ কইয়া বুঝাইবার ক্ষমতা হবে না। হযরতে জাবির ইবনে সামুরা রাদিয়াল্লাহু তাআলা আনহু, রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সাহাবী, ঘর থাকি বার অইছইন পূর্ণিমার রাইত, যে রাইত আকাশের চন্দ্র যেটা আছে, চাঁদটা যেটা আছে পরিপূর্ণ, পুরা চান। বার অইছইন ঘর থাকি, দুনিয়াটা আমরা যেগুরে কই জুনাক রাইত, খুব জুনাক রাইত বার অইছইন ঘর থাকি। বার অইয়া দেখইন আল্লার হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হুজরা মুবারক থাকি বার অইছইন, রাসূলুল্লাহর শরীর মুবারকর উপরে এখান চাদর লাগাইল। এই চাদরর রং কিলা? বুলে চাদরর রং অইলো সুর্খ রং, যেগু আমরা খয়ারি ধরিয়া নিতাম পারি, যেগুর রং অইলো খয়ারি। সুর্খরে লাল অনেকে তর্জমা করিলাইন, সুর্খ কিন্তু লাল নায়, সুর্খ অইলো লাল থাকি গাঢ়া, যেগুরে আমরার ভাষায় খয়ারি কইতাম পারি অলা। একটা চাদর। হযরতে জাবিরে রাসূলুল্লাহর দিকে একবার চাইন আর একবার আসমানর চন্দ্রর দিকে চাইন, দেখতে কে সুন্দর? নবী বেশি সুন্দর নি না আকাশের চন্দ্র বেশি সুন্দর? কত সময় চাওয়ার পরে হযরতে জাবিরে ফরমাইন, না, আমার কাছে লাগে আকাশের চন্দ্রর থাকিও বেশি সুন্দর অইলা মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। হযরতে আবু হুরায়রা রাদিয়াল্লাহু তাআলা আনহু ফরমাইন, রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম দেখতে কিলা আছলা? হযরতে আবু হুরায়রা ফরমাইন, কাল কামারি লাইলাতাল বাদরি, কাল কামারি লাইলাতাল বাদরি। তাইন ফরমাইন, আকাশের চন্দ্রর মতো, পূর্ণিমার চন্দ্রর মতো আছলা মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। কইয়াও কইন, লা, লা, লাম আরা ক্বাবলাহু ওয়ালা বা'দাহু মিসলাহু। না, আমি আমার নবীর মতো এর আগেও দেখছি না, এর বাদেও না। ও আকাশর চাঁদ, তুমার লগে নবীর তুলনা দিতাম, তুমার লগে নবীর তুলনা কখনো হয় না। নবীর মতো না আগে দেখছি, না বাদে দেখছি। লাম আরা ক্বাবলাহু ওয়ালা বা'দাহু মিসলাহু। আমি নবীর মতো না আগে দেখছি, না বাদে দেখছি, ইলা নবীর মতো আর কেউররে দেখছি না। হযরত হাজিরিন, রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর কথা কইয়া আমার মতো নাকিসে তো পারতউ নায়। জমিনো যত বড় আল্লামা অই যাউক্কা, রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর চেহারার ঘটনা কইয়া শেষ করিলিবা ক্ষমতা অইতো নায়। অউ পরিমাণ সুন্দর বর্ণনা করতে করতে সম্ভব নায় ফুরাইতা। এর লাগিয়া শেখ সাদী রহমতুল্লাহি তাআলা আলাইহি ফরমাইন, يا صاحب الجمال ويا سيد البشر، من وجهك المنير لقد نور القمر، لا يمكن الثناء كما كان حقه। লাস্টে আনিয়া কইন, بعد از خدا بزرگ توئی قصہ مختصر। ইয়া রাসূলুল্লাহ, আল্লাহর বাদে অইয়া থাকলো আপনার স্থান অনউ কিচ্ছা শেষ। ফুরাইলিমু কইয়া সম্ভব নায়। তো যাও, গপ এখান জিগাই। বাস স্ট্যান্ড মানুষ একজনর লগে দরবার অইছে বাজারো। ই মানুষ যুদি পাও ফেটে ফেটে তাও ইয়া আটরায়, পাও তে একবার ফুজাইতায়। এইন যুদি বনির জামাইর লগে কুনুদিন আপনার বাড়িত আইন, মারতে সুজা অইবো না? মাতিও। কিতার লাগি? আগে বেটারে তুকারা, এখন বেটায় ধরা দিলাইছে তুমার বাড়িত বউনার লগে। পারা যাইবো না নি মারা? মাতিও, পারবায়নি? খুব ফাঁক, বেটা ফাঁকে দিয়া আটিয়া আইছলা। এখন ফাও ধরিয়া দেওয়া লাগে নি না, না? কিতার লাগি? কার লগে? বউনার লগে। এদিন আর ভাইসাবর লগে কুনু দুশমনি নাই। কুনটা আছিল? এদিন এর লগে কুনু দুশমনি নাই। দিও ভাইসাব, পানি নেউক্কা, ফাও ধউক্কা। কেনে? আইজ বইনর জামাইর লগে। মরা হকলর লাগবো, ইলা কেউ নাই যে আমি আপনে মরতাম না, ইলা কেউ নাই, সব মরা লাগবো। জমিনো ইলা কেউ রইছইন না, রইতাও নায়, মরা লাগবো। কুল্লু মান আলাইহা ফানি ওয়া ইয়াবকা ওয়াজহু রাব্বিকা যুল জালালি ওয়াল ইকরাম। সব বরবাদ অইবা, সব শেষ অইবা, একমাত্র যে জাত বাকি রইবা, ই জাতর নাম অইলো আল্লাহ। মরা তো কিছু মানুষর দেখছো না, মরা তো কিছু মানুষর দেখছো। কেমন সহজ মরা, কেমন সহজ। এর মতো কঠিন ঘাট আর নাই, মরার মতো কঠিন ঘাট আর নাই, আর মরার মতো সহজ আর নাই, মরার মতো সহজ আর নাই, আর মরার মতো কঠিন আর নাই। বলে, মরা আবার সহজ কিলা অইবো? মরা সহজ অইবো না। মরা সহজ অয় না, মরা কঠিন। তে মরা সহজ কিলা? ইটা আপনারা বেজান হুনছো, উলামা হজরাত অকলে ফরমাইছইন, ইউসুফ আলাইহিস সালাতু ওয়াস সালাম যে সময় মিশর, আজিজে মিশরর বউ জুলাইখা তান লাগিয়া আশিক অইগেলা। তে ই বেটি কিন্তু বিয়াতি, জুলাইখা অইলা বিয়াতি, জামাই আছে। এর বাদেও ইউসুফর লাগিয়া আশিক। দেশর বেটিন্তে মাতামাতি আরম্ভ করলা, জুলাইখার চরিত্র ভালা নায়, জামাই রাখিয়া অইন্য বেটার লাগি দেওয়ানা অইগেছইন। অউ জুলাইখায় বেটিন্তরে একদিন দাওয়াত দিয়া নইন, আনিয়া শবে বরাতো খাবাইন, খাবাইয়া একটা ফল দেইন, দিয়া দিছইন চাক্কু এখান, এখন ফল অগুইন তুমিতাইন কাটিয়া খাও। যে সময় খালি তাইন তাইন কাটিয়া খাইতা, অউ সময় তান তানর সামনে বার করিয়া দিছইন হজরতে ইউসুফ আলাইহিস সালাতু ওয়াস সালামরে। ঘটনা কুরআন শরীফো আছে, সূরা ইউসুফো। ফালাম্মা রাআইনাহু, ফালাম্মা রাআইনাহু, যেমনে বেটিন্তে হজরতে ইউসুফ আলাইহিস সালাতু ওয়াস সালামরে দেখছইন, বেটিন চাওয়াত রইছইন হজরতে ইউসুফর অবায় চাক্কুয়ে কিন্তু তার কাম করের। কাটিছে কুনটা? ফল। এখন তো দম লইতো, ফল কাটিলিছে তো, দম লইতো, লইবো নি? এখন কুনটা কাটিছে বুলে, এখন কাটিছে হাত। এখন হাত কাটিতে মানুষর কষ্ট অয় না, আরাম লাগে? মিশরর বেটিন্তে কষ্ট পাইছলা নি? না, মিশরর বেটিন্তে কষ্ট পাইন না। জুলাইখায় জিগাইলা, "বেটিন, তুমাতান আতেদি চাও, অবস্থাটা কিতা?" চাইলা, চাইয়া কইলা, "ও জুলাইখা, অত সুন্দর একজন সামনে আনিয়া খাড়া করছো, হাত কাটার কষ্টটাও অনুভব অইছে না।" যদি হজরতে ইউসুফ আলাইহিস সালাতু ওয়াস সালামরে দেখিয়া, হজরতে ইউসুফ আলাইহিস সালাতু ওয়াস সালামরে দেখিয়া মিশরর বেটিন্তে হাত কাটার কষ্টটা বেটিন্তর অনুভব অয় না, ও মুসলমান, আপনে আমি মরতে সময় যদি আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে চউখর সামনে পাইলাই, রাসূলুল্লাহর আশিক যদি তুমি অও আর ভাগ্যবান তুমি অইযাও, রাসূলুল্লাহ তুমার চউখর সামনে আইযাইন, দম যেটা আছে শরীল থাকি বার অইয়া যাইবো, কষ্ট যেটা আছে বুঝ অইতো নায়। দয়ালে নবী গো, মরণ কালে দিও আমায় দেখা। দয়ালে নবী গো, মরণ কালে দিও আমায় দেখা। অন্ধকারে কবরে তুমি না আসিলে, কেমনে থাকিব আমি সেথা। দয়ালে নবী গো, মরণ কালে দিও আমায় দেখা। দোয়া তো মানুষে সবতাউ করে, দোয়া তো মানুষে সবতাউ কয়। ধন অইতো, বেমার বালা অইতো, সমস্ত কিচ্ছু অইতো, কিন্তু এখান জিনিস জানা রাখিও, মরা আমার সহজ অইতো, ইখান কিন্তু দোয়াত আমরা কম কই। আল্লাহ, আমার মউতটা ইমানর উপরে করিও, ইখান দোয়াত আমরা কেমন মানে কইবা? কেনে? আমরা মরা ফাউরিলাই, মরা আমরা ফাউরিলাই। এরলাগি আল্লাহর হাবিবে ফরমাইন, তুমরা জিয়ারত বেশি করি করিও, তুমরা কিতা করিও? জিয়ারত বেশি করি করিও। কেনে? বুলে, فإنها تذكر الموت। জিয়ারত যুদি তুমি বেশি করো, তে তুমার মউত যেটা আছে, ওটা ইয়াদ আইবো। মউত তুমার ইয়াদ আইবো। আচ্ছা, হুনো যাইন বা, একজন মানুষ মরি যাইতা, মরি যাইতা, অউ সামনর সোমবারে ডাক্তরে কইছে, তাইন আর সামনর সোমবার পর্যন্ত বাঁচিবা, এর বাদে আর বাঁচিতা নায়। অউ মানষরে গিয়া কইতা পারবায়নি বুলে, আও না, অউলা গাংফার সোনা এক বস্তা কিগে ফালাইয়া গেছে, অগুইন লইয়া আইবা, আইবো? মাতো না, আইবো? মরি গেলে আইতো নায়। কেনে? জানে আমার টাইম সোমবারে শেষ, জানে আমার টাইম সোমবারে শেষ, আর আইতো নায়। আমরার তো মরার টাইমও জানা নাই, স্টেজো বওয়াত থাকি বাড়িত লামতাম পারমু কি না, এর ভিতরেও তো আমি শেষ অই যাইতাম পারি, এর ভিতরেও আমি শেষ অই যাইতাম পারি। এর লাগি মউত যে আমি মরা লাগবো, অখানতা ইয়াদ রাখি। তো রাইত বাক্কা অই গেছে, ইটা বাক্কা ঠান্ডা অই গেছে। আর আমি রাইত আটা অলা ডরাই। দুইখান কথা কইতাম, আমার অখনাইন্তর বায় থোড়া খিয়াল করিও আপনারা। ওয়াজ আপনারা হুনছো। আমরার অর্থাৎ 3 তারিখ থাকি মনে হয় মেট্রিকর পরীক্ষা না, মার্চর 3 তারিখ। ইনো কুনু হুরুতা যুদি পরীক্ষা দেরা থাকে, বাপ ভাই চাচা কেউ মানবায়নি বুলে, আচ্ছা, ওয়াজ আইজকুর বাক্কা কয়দিনে গাঁও তো রমনানি ওয়াজ হুন, বাদে গিয়া পড়াত লাগবে। মানবায় না, কইবা, ওয়াজ বেজান পাইবে, পড়গি যা, কুনখান? ওই, ওয়াজ বেজান পাইবে, পড়গি যা। আচ্ছা, আনা পড়িয়া মেট্রিক পাস করা যায় না, না? তোরা কও না বা। আনা পড়িয়া মেট্রিক পাস করা যায় না, না? বেটাইন্তে এমএ পরীক্ষা দিলাইতরা, আবু বকর দিয়া পরীক্ষা দেওয়াই, আর তুমি তাইন কও পারা যায় না। হ্যাঁ? এমএ পরীক্ষা দিয়া ফালাই দিছইন আবু বকর দিয়া, আর তুমি তাইন কও পারা যায় না। আচ্ছা, যাও। ইখানর নাম অইলো দুনিয়া, ইখানর নাম অইলো দুনিয়া। আনা পড়িয়া মেট্রিক পাস করা যায় না। আমরা তো আল্লাহ আল্লাহ করি বওয়াত, মরলে বেহেস্ত বড় খান পাইতাম। আমল যুদি খুজানি অয়, আছে নি? আমল খুজানি অইলে আমল আছে নি? আমল নাই। তো হয়, যা ভুল আমরার দ্বারা অইবার অই গেছে, যা ভুল আমরার দ্বারা অইবার অই গেছে, ভবিষ্যতে যাতে এই ভুলগুলা আমরার দ্বারা পুনরাবৃত্তি না হয়, আর যাতে এই ভুলগুলা আমরা করি না, অবায়দি সবে খিয়াল করিও। আর সবরে লইয়া একবার রসুলে মকবুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর খিদমতো সালাতু সালাম। يا حبيب سلام عليك. جان کر کافی سہارا لے لیا حیدر تمہارا، خلق کے وارث خدا را، لو سلام للہ ہمارا۔ یا حبیب سلام علیک۔ گم ہو روضے پہ آئے۔ کس نہ آئے، یا نبی سلام علیک، یا رسول سلام علیک، یا حبیب سلام علیک۔ گلشن عالم کے والی، کھڑے ہیں در پہ سوالی، صدقۂ عشق بلالی، بھیک دو جھولی ہے خالی، یا نبی سلام علیک، یا رسول سلام علیک، یا حبیب سلام علیک، صلوات اللہ علیک۔ یا رب صل وسلم دائما ابدا علی حبیبک خیر الخلق کلہم۔ بہ جائے رب میرے درود و سلام، برگزیدہ نبی پر اپنی مدام۔ حضرات حاضرین، এক বেটা, অলা পথ আছে তো, রাস্তা আছে না? অউ তো মনো করো রাস্তা, রাস্তার ধারো একজন মানষে রুয়া রইতরা। রাস্তার ধারো একজন মানষে রুয়া রইতরা, ধারেদি ঘুড়া লইয়া গেছে বাদশা। বাদশা গেছে কিতা লইয়া? ঘুড়া লইয়া। দেখছে বেটায় রুয়া রর, যাইতে সময় বাদশার আছলো ছাত্তি অগু ইট্টা মারি দিয়া গেছে গিয়া। বাদশার ছাত্তি আছলো, ইট্টা মারি বাদশায় দিয়া গেছে, ঘুড়াও দিলে। মসজিদো অনো খালের আল্লার এক বান্দি ময়না বিবি, তাইন টেকা 500 পাঠাইছইন। আপনারারে গুলমুল এখান কইয়ার, এখন মাইকো মাতাটা, মানে, বাক স্বাধীনতাটা আগর মতো রইছে না। আর এর বাদে তো আপনারা আলহামদুলিল্লাহ আছো চাইরোধারেদি। এখন যেলা মাদ্রাসা হার্ড অইছে, হার্ড অর, নেক্সট মসজিদ অলা হার্ড অইবো। মাত বুঝা যার নি? মসজিদ বানানি অলা আরো বাদে বাদে হার্ড অইবো, কারণ মসজিদর একটা লিস্ট সাবমিট অইছে। 25 ডিসেম্বর ডিজিপি ভাস্কর জ্যোতি মহন্তর যে মিটিং যেটা কল করা অইছিল, গভর্নমেন্ট মিটিং, এগু মীরাবাড়ির আব্দুন নূর সাব আহলে সুন্নত থাকি আর আমি, আমরা দুইজন আছলাম। অউ সময় আসামর ডিজিপিয়ে কইছইন যে 68,000 মসজিদ অল আসামে আছে, একটু কম বেশ অইতো পারে। এতে বুঝা গেছে একটা লিস্ট নেবা অইছে নি না অইছে না? আনা নেবায় 68 পাইছে নি বেটা? আমরার থুড়া বাদে কঠিন অইবো। এরলাগি মসজিদ যেখনাইন্তা আছে বনের, অখনাইন্তো খোলাতে সাহায্য করিয়া অখনাইন্তা আপনারা বানাইলাও, ইখনাইন আপনারার সম্পদ। আর আমি মরি যাইমু আর ফুয়ায় করবো, আমি মরি গেলে আমার ফুয়ায় দিবো, অলা না নি? অয়, আমি যুদি বাপর লাগি দেই, তে আমি মরলে ফুয়ায় দিবো, আর আমি দিছি না বাপর লাগি, আর হি আমি মরলে দিবো, ই অঙ্ক করিয়া লাভ নাই। মাত বুঝা গেছে? আপনারা অউ গাঁওর মানষেও, অউ অঞ্চলর মানষেও অউ ঈদগাত একবার চান্দা দিছো, বড় বড় আতে দেওয়া ঈদগা অইগেছে। মসজিদ খানো অলা আপনারা মিলিয়া বানাইলাও, যুদি অখানতা বানাইলাও কম দিনে তে বনি যাইবো। আপনারা চাইলে পারবায়, কারণ মুসলমান অকলর 10 টেকা, 5 টেকা, 1000 টেকা, 5000 টেকার মাঝে আল্লার যাতে বরকত দেইন, এমন ভাবে বরকত দেইন, কয়জনে মিলিয়া দেখা যায় বউত টেকা অইগেছে। মাত বুঝা যার নি? তো আপনারা দুই চাইরজন ইলা আছো নি, অউ থুড়া থুড়া পয়সা দিতায় পারবায়। কমিটির president secretary sub থাকি শুরু করতাম নি, ধরানি না, খালি মানুষ থাকি ধরতাম, আমার ডাইন বাউ থাকি। না, মত আমার নায়, বাদে কইবা বুলে তাইন আইছলা আর এই আমরার উপরে দিয়া গেছইন গিয়া। ওই, কইলা মাতো, নানি, কমিটির প্রেসিডেন্ট থাকি, আমার বাউদার থাকি কইলা ধরিয়া। জি, এর বাদে ডাইন ধারে দি যাইব, হুশ করি। প্রেসিডেন্ট সাবে কিলা দিবা, কও হুনি একটু। আমরা তো চাইয়ার তাইনও দিতা, নগদ দিলাইতা, কারণ আচ্ছা, বুধ ভাই, আপনে তো আপনার রাতও আজি তো। আমি ইনশাআল্লাহ 1000 টাকা নগদ। তাইন, আমার ফারুক ভাই সাবে 1000 টাকা নগদ দিবা, রহিম ভাই সাব খানো? ও, তোমার তো 1000 কিতা এখন পথ লাই দিলে? না, তাইন প্রেসিডেন্ট, আর আমি তো হ্যাঁ? এর বাদে আমার রহিম ভাই সাব তাইন দিবা আরো 1000, সেলিম মিরা সাবে বুধ ভাই এর পকেটে দিয়া তারাইতরা। তাইনও মনে হয় 1000, ওই রে, হায়, হইলেও 1000-র পথ লাই দিলা, ধরো, প্রেসিডেন্ট সাব তো। ও, সেলিম মিরা সাব তাইন 1000, আমার জিও খানো, জেডপিসি সাব খানো। আছো নি তুমি? কিছু লড়িও, আমরা বুধ পাইতাম। আমরা লড়া দিলে নি বুধবার আয়। কিছু তুমি লড়িও পাইতাম। ও, খানো কিলা কিতা না। জি। না, আমরা নগদ গুত। ও নগদ 1000 টাকা আমার। জিও। ও, আমরা নগদ গুত ওখান। আইজ আমরা নগদ গুত। বাকি গুন বাদে লেখা। সাইকু খানো? মাইকালা সাইকু আরো 1000। জাকির ভাই সাব দেখলাম বারো কাটার খানো। খানো দেখি। আত ওখান তুলা মারো না, ওই। ও জাকির ভাই আরো 1000। তেও দিয়া বানাইলা। আমার জিও খানো। আঙ্গুল দেখাইবার কথা না, আসো নি, আত দেখাও। পাঁচ, কত, পাঁচ জন নি? সবরে এক মাফ নি। ওই আমার আব্দুল, না, নগদ, নগদ বাকি নাই। ও তাইনও নগদ 1000। আব্দুল কুদ্দুস সাব। এর বাদে ও, হ্যাঁ? গুলজার মিস্ত্রি সাব, আমার ভাই নাই। খানো। খানো বাবা, খানো। আমার চোখ তো বেড়া লাগিয়া আছে। দেখি রে বাবা। হ্যাঁ? কেমন বাকি হুনি না রে বাবা। ও আমার হাজি গুলজার মিস্ত্রি সাব তাইন দিবা আরো 1000। দেখি, প্রেসিডেন্ট সাব পিছে দিব, আমরা মানুষ আই। মানুষ আই কিছু, ওলা রাইত 11টা চান্দা করে। শিয়ানতা দি করাইতে আসো, আগে শুন, গিয়ার আমারে রাখিস। আরো বার আতানি অইছিল। তে আর না, আর না। ইটা ও, আমারে ট্রেফিক বানাইছো নি? না, না, না। না, আমার এটা না, না, অইতো না। এটা তোমার কোনো আর মানছি না, তোমার কোনো 95,000 টাকা নগদ লাগে, আল্লাহ কসম। মেস্তর করছে 95। ইওর লোকে লইতো না, এটা বাইরে আসমান থেকে ইয়ে 30টা টাকা দিছিলাম। না, না, নগদ তোলা করে, 95,000 টাকা লাগে। মেস্তর করছে। না, আবুল মেস্তর সাব খানো দেখলাম, আবুল জিও যে গেরি জোরে, ইনো খানো একবার আমার চোখত লাগছে। ও, তাইন আছইন, আছইন নি? লড়িও আপনে, আমরা বোধহয় আপনে আছইন। ও কিলা কিতা মানে? 500। কত, পাঁচ জন নি? তে? 500। আলহামদুলিল্লাহ। যাইন যত পারো, দিয়া করিলাও সব, বাইয়াইন। আমি দিলাম অনে, কিন্তু আমার তো খানো রে। ইটা আর মাতো থা মাতিয়া লাভ নাই। এরে হুনো, আচ্ছা হুনো, চাইন এরে কুয়া দেখলায় নি, কুয়া? মাতিও। অয়। কুয়াত পানি আনইন মানে কুয়ার পানি কমে নি? আনা বন্ধ করি লইলে বাইয়া পড়ে তো। কুয়ার পানি আনা বন্ধ করি লইলে কুয়া বায়দি বাইয়া পড়ে না নি? তাইন কত শিয়ান মানুষ, আনিয়া পইলা দিলাইতরা, মনে করছেন নি বেটা বাদে দেখইন তে এক কইতা বাবা। বসন্ত বারইবার আগে ফেরা বারইয়া নিস্তার ভাই। তে অবুঝাইছি। আচ্ছা। ও, এর বাদে লাকড়ি কারখানার বাড়ি ইটা কানো? আবুল ভাই 500। লাকড়ি কারবারি ইটা কানো আমার? হিফজুর উজুর আমার জিও ইটা নাই নি ইনো? ও খুব করাইবা চান্দা, বুঝবাইছি শেষ, ইটা চান্দা আগে অই গেছে। চান্দা আগে অইছে। ও তাও বালা আমার সময় ঠিক হইতো না। এরে রে, ও বাজু কাটিয়া দিও, বাদে মাথাত লাগাইবা। ইতাত বালা অইলা আমার মৌলানা নজরুল ইসলাম সাব আর আমার মৌলানা আলী আহমদ সাব, আমি ইতা পারি না। ইয়া আল্লাহ, বিলাল ও বলা হল্লাল জোহারে বইছেন। দেখি দেব। হে? দেখি, দেখি। কত? তিন নি না চাইর কত? হিফজু যদি কয় বলে, "বাসা চাইনতে 1000, আমি উপরেদি যাইতাম কিলা, বেয়াদবি অইবো।" না। বিলাল আর সেলিমে নগদ 3 কুইন্টাল রড দিতা। সেলিম কানো? সেলিমও নু আইবার কথা, বিলাল আর সেলিমরে কইছি। আপাতত আমরা আটকি লাইছি 3 কুইন্টাল রড দিবার লাগি। ইটা দিলাইবা। দিলা, দিলা। দিব। ইনশাআল্লাহ পাইবা। না দিবা। বিলাল মাত আছে? না, না, মাত অইয়া মানে হিগে যদি 1.5 কুইন্টাল দেয় না, তে তোমার 1.5 কুইন্টাল আইব। ফাইনাল। ও শেষ। ও দুজন ফাইনাল করলো। আর ও আমার আর, হায় রে, হায়, তা ঠান্ডাই দিয়েছেন, সবুজ বাড়ি যায়। যাও, ইটা বহুত টেকা অই গেছে, না? কত বাকি দেখি, তোমার তো দিয়া তো আরো। কত বাকি? ও, যাইন যত পারো, থুড়া থুড়া দেও, কত বাকি রইছে? ও, যাগো, যাগো, যখন বাকি রইছে, আমি দিমু, যাও, মাতিয়া না, পাঁচ কোটি দিমু আমি, যাও। وصلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. وصلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. وصلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. সৈফুদ্দিন খানরে আমি দেখিলিছি তোরে, উঠ। ওগুদারে তুলা মারি দে রে, ওগুদারে তুলা মারি দে। এই আস্তে তুলা মারিস গো, অপারেশন আলা সুবরা, উবা, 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 উবা। জলদি আয়, জলদি আয়। জলদি আয়। মা বাপর একমাত্র বড় পুয়া তুই। ও কোনটা কইলা? ও দিলা, দিলা। ওই, ও তোলা মাদ্রাসাত মাটি ফালাইছে রে, কানরে তোমরা হাবগুলিন বিয়ালে আইতাম, যে আইছো হাবগুলিন তে কুদাল কাদাল লইয়া গিয়া কাম করি দিছইন মাদ্রাসা। কুটি ভাই ওখানে অনন। কবি ফাটিয়া সাইড টুমো অইব। জলদি বা। হ্যাঁ? খানো ধরাইছো? ও, তিয়ার আমার মাটাইলে। জন কি গো? হ্যাঁ? ও তো এই জামাল ভাই বুয়া খানো রে, বাবা উঠছেন। উঠ, উঠ। 1000 আন, 1000 আন, জলদি আন। কিতা নাই বস। এরে হুন। ওগুদারে দৌড়াদৌড়ি করি বাবা, আনো রে। খানো রে বেটা, বাবা, হুন, হুন, বইস না রে, ধুর। বার কইলা, এই যে হগুর সমানও দিলাম, বুঝ পাইছি, 1000 দিতে নাই। আচ্ছা, অত বলো তো কইলিতে। নাই কইস না। এই নাই কইস না, হুন। তুই তো কইছিলাম কুয়া। কুয়াত যত সময় পানি আনইন, কুয়াত পানি থাকে। আনা বন্ধ অইগেলে বাইয়া পড়তো না নি? বাইয়া পড়েন। কিতা অয়? হ্যাঁ? জি না, শুকাই যায়। কুয়ার পানি শুকাই যায়। আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম কইন, আমি কসম খাইয়া কইয়ার, তুমরারে সদকা করিও, সদকা করলে মাল কমে না। রাসূলুল্লাহ কসম খাইছইন। আর জানা রাখিও, আল্লাহর নবীয়ে যে জিনিসো কসম খাইলাইছইন, ইগু দুনিয়া উল্টি গেলেও ইগু ইয়ো অইতো নায়। মজবুতির লাগি রাসূলুল্লাহ কসম খাইছইন। মাত বুঝা গেছে নি? এর লাগি সদকা করিও। وصلى الله على سيدنا, ও, তো বার কাটো। মনে হয় ইতা তো দিয়া আসছে নে, তুই না আরো কইছত মাত্র, তুই কত দিছলে? ও ভাই, ও ভাই, ও বুঝো, ও ভাই, ও ভাই, ও ভাই, বেড়া লাগাইছো তা, কত দিছলে তুই? ইতা ফার্স্ট কইয়া লাভ নাই, তুই ফার্স্ট অইতে, পয়লা দিন মাদ্রাসাত মাটি ফালানির বাদে তুই না আসলে, এর বাদে পাইছি না। পয়লা দিন কাম করছলে, হুনো ভাই, ও ভাই, আগুয়া, কত দিবে ওটা কো? কিওর 500 টেকা তুই দিতে? তুই ইনোর সেক্রেটারি না? সেক্রেটারি। 1000 দিত লেখো। তেসনা দাম আমারে কই, আমি খেদাইয়া লইমু। পরদিন দিন বিয়ানে একবার খেদাইয়া। আমার তো কাম নাই মাদ্রাসা। বাইরে বারিশা অইলেও আছে, আর এও তৈলেও আছে। মাদ্রাসা মিস নাই, আলহামদুলিল্লাহ। হ্যাঁ? তুই বিচার করতে পারস না, তুই তার বড় ভাই। মানর কিতা করলি মার? কিতা আমি কইতে পারতাম না। সদকা করিও। আর করতে সময় আরোকখান জিনিস, আমরা অনেক সময় নিয়ত করি, এন বা আমার বাপ নাই, আমার বাপর লাগি, আমার মা নাই, আমার মার লাগি। হ্যাঁ, তুমি তুমার মার লাগি, তুমার বাপর লাগি সদকা করতায় করো, তবে লগে নিয়ত অখান রাখিও, আল্লাহ, আপনার হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর তামাম উম্মতর লাগিয়া। ভাই, ইলা বহুত মুসলমান অকল আছইন, যান তানর আওলাদ নাই। বহুত মুসলমান অকল আছইন, এমন জাগাত দফন অইছইন, জিন্দেগিত ইতা মানষর আপনার জিয়ারত কুনু মানষে করতো নায়। যেমন আগে মেঘালয়ত অ্যাক্সিডেন্ট অইতো না নি নাইট সুপার, বহুত মানুষ পাত্থরর তলে দফন অইছে, জিয়ারত কুনু মানষে করলা না? করবার সুযোগ আছে, তো আপনে রসুলুল্লাহর উম্মতর লাগি নিয়ত করিও আল্লাহর যাতে আপনে মরার বাদেও আপনারে অলা অইন্য মানুষ দি ইয়াদ করাইলো আইবো। آمين، اللهم آمين. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. আল্লাহ, ইয়া আকরামাল আকরামিন, ইয়া আরহামার রাহিমিন, আল্লাহ, আমরারে মাফ করি দেও, আল্লাহ, আমরার মা বাপরে মাফ করি দেও, আল্লাহ, আমরার মার খানদানরে মাফ করি দেও, আল্লাহ, আমরার বাপর খানদানরে মাফ করি দেও, ইয়া আল্লাহ। আল্লাহ, ইয়া আকরামাল আকরামিন, ইয়া আরহামার রাহিমিন, আল্লাহ, আইজকুর ই মজলিসর কারণে ই আতরাফর তামাম মুর্দেগান অকলরে মাফ করি দেও, ইয়া আল্লাহ। আল্লাহ, ইতা যেতা দৌড়াইয়া ই মজলিস খান তারে তৈয়ার করছইন, আল্লাহ, ইতার দুনিয়া আখেরাতরে তৈয়ার করি দেও, ইয়া আল্লাহ। আল্লাহ, যাইন তাইন মসজিদ মাদ্রাসা অকলর মধ্যে সাহায্য করছইন, ইতারে আপনে দুনিয়া আখেরাতে সাহায্য করিও, ইয়া রাব্বাল আলামিন। وصلى الله تعالى على خير خلقه محمد وآله وأصحابه أجمعين. آمين. ও আনা মাতিয়া বইয়া শিন্নি খাইলেই হলো, অড়িও না, মাদ্রাসার ছাত্র, মাদ্রাসার ছাত্র সব।